네, 저는 지금 원산면역에 와 있습니다. 문재인 대통령께서 바로 이곳에서 냉면을 드셨다고 해서 제가 왔는데요. 그러면은 일단은 지금 비냉과 물냉 모두 다 시켜놨고 입새만두. 수육은 없는 거죠, 사장님? 수육 떨어진 거죠? 예, 알겠습니다. 다음에 꼭 수육 먹으러 오겠습니다. 수육도 먹으려고 했는데 수육은 떨어졌다고 하네요. 물냉, 비냉 모두 다 시켜놨고 들어가서 이제 먹어보도록 하겠습니다. 네. 그러고 보니까 여기도 지붕이 파란색이에요. 청와대네. 청와대. 견원님, 예, 두 개 다 먹으려고요. 네. 자, 실내 들어왔고요. 네, 지금 보시는 것처럼 네, 입새만두. 와, 비냉 색깔 좀 보십시오. 네, 물냉 시켜놨습니다. 자, 그럼 이제 먹어보도록 하겠습니다. 여기 육수가 또 그렇게 맛있다고 하더라고요. 테이크아웃해서 갖고 가 싶을 정도의 육수라고 하는데, 자, 일단은 그러면 먼저 비냉을 먹어볼까요? 물냉을 먼저 먹어볼까요? 예, 어떤 걸 먼저 먹어볼까요? 먼저 자, 물냉. 비냉. 뭘 먼저 먹을까요? 자, 비냉은 1번, 물냉은 2번. 투표하시는 거 보고 먼저 먹도록 하겠습니다. 비냉은 1번, 물냉은 2번. 2번이 압도적이군요. 자, 그럼 2번 먼저. 자, 비냉을 먹도록 하겠습니다. 그리고 바로 이 자리가 바로 문프께서 앉으셨던 자리입니다. 네. 1번 테이블. 야, 이거 보십시오. 예. 쫄깃해. 수도 먹어. 슴슴하니 맛있다. 그래도 약간 고명 맛이 센데 이것도 잘 어울리는 것 같습니다. 식초하고 겨자는요, 제가 조금 이따 넣어보도록 하겠습니다. 먼저 저는 원래의 어떤 기본 세팅을 좀 맛보는 걸 좋아하거든요. 그 물냉면 특유의 슴슴하면서도 자극적이면서도 시원하게 식도를 타고 내려갔다가 킥백 올라오는 게, 예,
너무 좋습니다. 아, 예. 지금 아직 치아 교정기 하고 있습니다. 8개월은 더 해야 돼요. 그럼 여기다가 뭐 소스 식초를 넣어볼게요. 그리고 겨자도 좀 넣어보고. 바로 문프가 드셨던 자리입니다. 괜찮네요, 그렇죠? 네? 괜찮네요. 먹을만 하죠. 식초나 겨자를 안 넣은 상태에서 감칠맛이 살아있고, 물론 이걸 넣어주면 좀 더 강한 킥백이 오긴 한데, 오, 괜찮습니다. 예. 수가 시원하다. 시원해. 맛있네요. 네. 자, 잎새만두도 한번 사이드 디시도 먹어보겠습니다. 자, 물냉은 완냉했고요. 이제 함흥냉면 비냉을 먹어보도록 하겠습니다. 제가 사회적으로 경제적으로 성공했잖아요. 그래서 저는 냉면집에서 비냉을 먹을까 물냉을 먹을까 고민하지 않습니다. 저에게는 경제적인 여유가 있기 때문에 사회 기득권이잖아요. 비주얼. 사장님, 예, 냉면 왜 이렇게 맛있어요? 맛있어요. 네, 저 일산에서 여기까지 400km 400kg라네. 400km 왔는데 너무 빼가고 맛있어요. 아유 배고픈 게 아니라 너무 맛있어요. 야, 제가 30년째. 30년째 하고 계신 거예요? 예. 와, 진짜 대단하시다. 30년째. 예.
그럼 이 자리에서 드신 거예요? 문재인 대통령님은? 그럼 비냉 드셨어요? 물냉 드셨어요? 물냉기. 예? 물냉기. 아 물냉 드셨어요? 바로 제 자리 앉은 자리에서? 오. 제가 아 그렇군요. 바로 이 자리. 야, 제가 바로 이 자리에서 예. 저는 이제 물냉 비냉 다 먹고 있습니다. 너무 맛있어요, 사장님. 네. 장사 더 잘 되셨으면 좋겠습니다. 예. 열심히 하고 있어. 네. 잘 되고 있습니다. 아이 그러니까 더 잘 됐으면 좋겠어요. 좀 점심시간이 끝나서 그렇지. 아 그러니까요. 예. 그러니까요. 예. 아 참 오해하지 마실게. 지금 자리가 한적한 게 점심시간 피크가 지나서 그런 거고요. 저도 네이버 블로그라든가 이런 데 살펴보니까 예, 대기 손님도 많고 특히 여름에는 정말 예, 힘든 곳이라고 하더라고요. 그러니까 빨리빨리 특히나 그 좀 피크 시간 지나서 오셔서 드시는 게 어떨까 그런 생각을 해봅니다. 예. 아 우리 구독자분들에게 아니, 너무 맛있어가지고요. 예, 잘 먹겠습니다. 예, 더 맛있게 먹겠습니다. 다음에 수육도 먹으러 올게요. 예. 자, 문재인 대통령께서 바로 드셨던 그 자리, 이 자리라고 합니다. 비냉 되게 맛있어요. 아, 소스가 양념이 찰지다. 네. 이니워칭 없으나 문재인 대통령께서 앉으셨던 자리에서 물냉과 비냉과 잎새만 늘 먹는 40대 후반 남자로서 성공적인 삶을 지금 보내고 있습니다. 맞죠? 맞죠? 만두를 비냉에 싸서 먹는 거예요. 그러면 간장에 안 찍어 먹어도 비빔냉면의 양념으로 만들어서 맛있게 먹을 수 있는 거죠. 냉면국수 때깔 좀 보십시오. 품격이 느껴지죠? 치어스. 치어스. 와 이거 진짜 텀블러 없나? 텀블러? 텀블러에 담아가고 싶다. 물냉을 먹고 비냉을 먹은 다음에 따뜻한 냉면 육수를 마시니까 아까 문포 양산 사저 앞에서 깽판 치던 구구 유튜버들을 만났을 때 그 스트레스가 좀 사라지는 것 같습니다. 너무 좋다. 지금 또 뭐 이런 방송에 예 후원을 또 해주시고 하얀비님 고맙습니다. 네. 자, 이 만두는 바로 하얀비님에게 드리는 만두입니다. 고맙습니다. 제가 맛있게 먹도록 하겠습니다. 양도 많고. 곱빼기 아닌데요. 서울에서 먹는 냉면에 거의 곱빼기 수준이에요.
색깔 봐 이거. 진짜. 좀 카메라가 줌아웃이 안 돼서. 비냉을 하나 더 먹어도 되겠어요. 응? 제가 보기에는 그 양산까지 오셨잖아요. 그러면 일단 물냉으로 좀 더위를 씻어내고 비냉 2그릇에 잎새만두 이렇게 먹으면서 허기를 달래시는 게 어떨까. 비냉을 하나 더 드셔도 될 것 같아요. 물냉 하나, 비냉 2그릇 이렇게 드시면 정량이 되지 않을까 싶은데요. 오늘 저녁에 원산면허 가야 되나요? 하셨는데 사장님 여기 영업시간이 몇 시까지예요? 8시 반. 8시 반까지야? 8시까지는 오셔야 된다고 합니다. 8시까지는. 양념이 진짜 맛있어요. 양념을 이렇게 만두에 찍어서 나 지금 눈치챘는데 냉면 먹으면서 나 콧노래 부르고 있었어 지금. 태정태세 비욘세님 콧노래가 절로 나오는 원산면옥 냉면 그렇습니다. 콧노래가 절로 나옵니다. 더군다나 이 자리는 문재인 대통령께서 앉았던 바로 그 테이블 그 자리입니다. 다이어트는 무슨 내일부터 하자. 아이 그래요. 아이 다이어트 뭐해요. 하지만 할 필요 없어. 할 필요 없어. 자 마지막 잎새 만두. 맛있는 냉면 먹으니까 이제 팔뚝도 더 두꺼워지는 것 같습니다. 육수 때깔 좀 보세요.
보시는 것처럼 네, 일단은 먼저 제가 추천하는 스타일은 그렇습니다. 일단 양산면옥에 오시고요. 양산면옥에 오셔서 물냉, 비냉, 잎새만두, 수육을 주문합니다. 이렇게 하나 먹는 게 정량이죠. 1인당 한 명 이렇게 정량이 되겠습니다. 근데 오늘 안타깝게도 수육이 떨어져 수육은 주문 못했고요. 자, 먼저 이렇게 물냉을 드십니다. 물냉을 드셔서 그 더위의 어떤 한낮의 어떤 더위의 기운을 좀 많이 가라앉히시고요. 그 상태에서 잎새만두로 이미 사라져버린 위장성으로 사라져버린 물냉의 어떤 기억을 추억합니다. 잎새만두로. 잎새만두는 다 드시면 안 돼요. 절반 정도만 드시고 그리고 그 상태에서 이제 비냉을 드시는 거죠. 비냉을 드시다가 비냉이 어느 정도 3분의 2 정도 먹었을 때 이 비냉 소스에 잎새만두를 찍어서 드시는 겁니다. 그렇게 해서 비냉, 잎새만두, 물냉 이렇게를 3위일체라고 합시다. 3위일체. 그리고 중간에 이렇게 육수를 드시는 거죠. 육수가 진짜 이거 테이크아웃 하고 싶어요. 네. 자, 먹은 거 보여드릴게요. 네. 오늘 뜬금없이 먹방 해봤는데 어떠셨는지 모르겠습니다. 근데 여기 원산만옥 냉면 너무 맛있네요. 그리고 자리가 또 일단 고급이다 보니까 더 맛있게 먹지 않았나 싶습니다. 자, 저는 이제 여기서 일정을 살짝 오늘 일정 마무리하고 이따가는 거제로 가볼 생각입니다. 거제도 또 우리 문프님과 인연이 있는 곳이 많이 있죠. 거제 입도를 해서 내일 또 상황 봐서 라이브를 할 수 있으면 하도록 하겠습니다. 나루미루미님, 훈프름 이거 다 드시고 또 다이어트 방송 갑시다. 다이어트는요 하는 게 아니라 보는 겁니다. 다이어트 방송을 보면 살이 빠져요. 네, 그렇습니다. 네. 그래서 오늘 물냉 클리어, 비냉 클리어, 잎새만두 클리어. 그리고 다음번에는 꼭 수육을 클리어하러 오도록 하겠습니다. 네. 자, 그럼 이어서 인사드리겠습니다. 전 지금까지 훈훈한 프로레슬러 훈프로였습니다. 고맙습니다.